ไปพี่น้อง ไปเที่ยวอีกแล้วมื้อนี้ ไปเก็บบักสตรอเบอรี่นะคะ มีไผไปแน่ แม่น้อย แม่พิน แม่ปู ลูกอีกสามคน น้องขวัญขับรถ ไปรถสองคันนะคะ รถพ่อน้องภูมิ เอ้ย พ่อน้องเพชรคันหนึ่ง แล้วก็อัน รถน้องขวัญคันหนึ่ง ขับตามกันไปค่ะ แม่พินเป็นแผนกเตรียมเสบียงนะคะ ส่วนแม่ปูเป็นคนนึ่งข้าว มาแล้ว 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 พูดถึงมันก็มาเลย เอา แม่เองล่ะ แล้วค่อยไปรับแม่ตรงมาเติมน้ำมัน อ๋อ เพราะว่าของแกค่อยไป อ๋อ ของเยอะ โอเค ไป มาผิดหม่องพี่น้อง แต่ที่เก่า ถูกต้องนั่นแหละ แต่เมื่อก่อนเนี่ยที่เก่าอยู่ตรงนี้แหละ แต่ก่อน เมื่อก่อนแล้วก็เก็บตรงนี้แหละ เออ ถูกแล้ว อันนี้เขาเก็บขายพี่น้องพุ้นน่ะ เขาไม่ให้ อันนี้พนักงานเก็บขาย เฮาไปหม่องเขาให้เฮาเก็บเอง พุ้นหม่องรถจอดขาวๆเลินๆพุ้นพี่น้อง เฮามาผิดซอยนะคะ สวนสตรอเบอรี่ทั้งหมดเลย พูดป้ายมันก็ชี้ไปทางนู้นอยู่ แต่หนู เราเคยมาไง เราก็เลยมั่นใจว่าเราต้องมาตรงนี้ ทีนี้เขาก็เปลี่ยนสวนให้เราเก็บ ทางนี้ยังเก็บบ่ได้ เห็นบ่ ทางนี้ยังน้อยอยู่ มันปลูกกันไล่ๆกันเนาะ เนี่ย เมื่อก่อนเนี่ยเก็บตรงเนี้ย เออ นี่หม่องนี่แหละ หม่องนี่แหละ หม่องจอดรถน่ะนะ พุ้นพี่น้อง หม่องรถหลายๆพุ้นน่ะ ข้ามฟากไปพุ้น เฮาต้องกลับไปใหม่พี่น้อง พุ้นน่ะ หม่องรถหลายๆพุ้น เขามีสองสามสวน เขาให้ไปเก็บสวนพุ้น เพราะสวนนี่เขาเก็บขายเอง ส่งบริษัทเนาะ นี่กำลังปลูกใหม่ก็มี เห็นบ่ กำลังขึ้น มันยังไม่อันนั้นเลย เผลอๆเดือนหน้าน่ะ พวกนั้นจะได้มาเก็บฝั่งนี้ ทีนี้ค่อยเก็บฝั่งนู้น ฝั่งนู้นมันเรียบร้อยแล้ว เพราะเราไม่เคยมาประมาณเดือนนี้ไง แต่พวกเรามาก็คือมาเห็นฝั่งนี้ เราก็เลยจำทางนี้เลยไง ไม่เป็นไร ยังไงก็ได้เก็บนะจ๊ะ โพดโพ บักแมง บักฟัก บักแฟง บักแตงโมค่ะ พี่น้องเอ้ย ไปหาซื้อกล่องตัว เฮาบ่ได้เอากล่องมาบัดนี้ แม่นเขาแจก เฮ้ย แม่นเขาแจกบ่ ซื้อมาหลายแท้ เขาขาย บ่ มาคืออัน มาปั่นใบฟรีแท้ อัน ไปหาซื้อกล่องก่อนเด้อ เอากระเป๋าไว้รถ ในรถให้หนูเอาของกินวางไว้ในนี้ ไปหาซื้อกล่องก่อนพี่น้อง ข่อยบ่ได้เตรียมกล่องมา ให้หน่อยเลย เอาแต่หน่วยใหญ่ๆค่ะ มันหลายอยู่พี่น้อง แต่ว่ามันยังเกิดขึ้นใหม่เนาะ แล้วสวนเขามีหลายหลายจุด หม่องใดถ้าปักธงขาวคือเฮาเก็บได้นะคะ คือสามารถเก็บได้ มันใหญ่เป็นรุ่นๆ นี่ค่ะ เฮาต้องเปิดหาจังซี่ ใหญ่ ใหญ่แต่ว่าพันธุ์ได้สุกหมด นี่เฮาต้องเปิดหา หน่วยมันมีแต่หน่วยใหญ่ๆค่ะ แม่น้อยบ่ได้เอากล่องมา กล่องนี่เขาขาย 10 โครนค่ะ บ่แม่นค่าสตรอเบอรี่ได้ ค่ากล่องอ่ะ 10 โครน นี่เห็นบ่ มันยังดากขาวอยู่ เฮาต้องเคลียร์หา เพราะเขามาก่อนเฮาแต่เช้า เขาก็ได้หน่วยสุกไปแล้วเนาะ น่ะ หน่วยน้อยๆเขียวๆยังมีอยู่ เนี่ยแม่น้อยสิเก็บไปก่อนว่าสิได้ตามจุดประสงค์บ่ แม่น้อยเอาสองกล่อง สองล็อกนี่ เพราะว่าล็อกหนึ่งกินกับพ่อใหญ่ ส่วนอีกล็อกหนึ่งให้แม่ใหญ่ค่ะ ซื้อไปให้แม่ใหญ่เก่านำนะคะ ไปฝากลาว มันต้องค่อยๆหา ลุกขึ้นลุกลงอยู่แถวนี้แหละพี่น้อง นี่มันกำลังออก เห็นบ่ หน่วยมันกำลังแซงกันออก เขาก็บอกอยู่ พวกเธอเก็บต้องระวังนำเด้อ อย่าเอาสีเขียวติดมานำ เพราะว่ามันสิต้องได้ออกรุ่นต่อไป ผู้ใดมาทีหลังก็ได้เก็บนะคะ เป็นการอนุรักษ์ช่วยกันนะคะ ต้องมีกฎมีระเบียบ มีวินัย ซื่อสัตย์ต่อกันค่ะ เอาละนะ เก็บก่อนพุ้นสองแม่ลูก โอ้ย แม่น้อยยืนปวดตีนพี่น้อง พุ้นสองแม่ลูก บ่ค่อยเอาหลายดอก ผู้ละกระบะกัน หน่วยใหญ่โพดเนาะ ทั้งเด็ดทั้งกิน เต็มปากเต็มคำ นี่มันก็ใหญ่แต่ว่ามันบ่ทันได้สุกนี่ วิ่งไปวิ่งมาอย่างเดียว มันวิ่งมากินอยู่ในกระบะแม่มัน แม่มันบ่นอยู่นี่ กูสิเต็มจักเทื่อบ่ ว่าซั่นมันว่า โอ้ย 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 ข้อยเหนื่อย ข้อยได้ส่ำนี่แล้วพี่น้อง โอ้ย ฟังได้พอได้เต็ม หายก็อันดำนารับจ้างเด้อ ปวดแอว หุบขึ้นหุบลงอยู่นี่ นั่งตีนั่งขี่มันอยู่นี่ นี่นำพื้นก็มี เดี๋ยวหาอีกก่อนพี่น้อง ให้มันเต็มกระบะนี่ล่ะ กงโกะกงก้น เก็บพี่น้อง ข่อยนั่งนำเขาบ่ได้ ข่อยปวดแอว ข่อยคลานเอา ดักยาว เก็บบ่ได้พี่น้อง ข่อยสิตาย ข่อยนั่งคือเขาบ่ได้ เบิ่งท่าหาบักสตรอเบอรี่ข่อยโลดเดี๋ยวนี้ ห้ามเก็บตรงนี้นะ โอ้ย ป่านลูกเนาะ อีห่านี่ก็ได้ นี่นะ ลูกมันก็ว่าห้ามเก็บข้ามแดน เขาบ่ได้เขียนป้ายไว้จักเม็ดเนาะ นี่นะ ดู โอ้ย อย่าให้หันหลาย โอ้ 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 ก้นขี้ทาง โอ้ โพดโพเนาะ โอ้ย โพดโพ บักฟัก บักแฟง บักมู มันบ่ทันได้เต็มนี่แล้วพี่น้อง จังได๋ คลานโกโกยโกโกยหาเนี่ย ก็นั่งหาเอาแบบนี้แหละพี่น้อง ใหญ่จัง มันย้อนแสงเนี่ยเด้อค่ะ มันย้อนแสงหน่อยนะ โอ๊ย เวลาเห็นก็เห็นหลายหลายเด้ โอ้ สูดพี่น้อง สูดไป งามสาระแล้วเสื้อผ้านี่ เอามาเบิ่งเขาได้หลายปานไหน โอ้ย เบิ่งนะ คนนะ โอ้ โพดโพพี่น้องเอ้ย เมื่อยเด้ เมื่อยเด้ จะได้นั่งเก็บพู้นเด้ เขาเก็บอันนั้นเขาสิเอาไปเฮ็ดมูดเลยบ่ ไปกินเลยบ่ ของแม่ยายน้อย ของแม่พิน ของน้องขวัญ อีหยัง เงินยังบ่ได้จ่าย คือสิฟ้าวแท้ เขาอยู่ไสล่ะ เขาจ่ายแล้วสองคนพ่อลูกกันนะ อ๋อ แสดงว่าจ่ายให้ เขาก็ไวแท้ พู้นน่ะของแม่ภู บ่เขียน จักไปเบิ่งว่ามันสิจักโล โลเท่าไหร่ โอ้ย มาย่างตลาดนัดพี่น้อง แม่พินก็ได้บักถั่วกับไส้กรอกกับขนมสายไหม แม่น้อยนั่น ชีสพ่อใหญ่ค่ะ เน้นชีสกับไส้กรอกให้พ่อใหญ่ บ่ได้ถ่ายคลิปดอก มันมีเสียงเพลง มันติดลิขสิทธิ์ ถ่ายไปกะเอาลงคลิปยากค่ะ ก็เลยแวะมาเข้าห้องน้ำนะคะ นี่ค่ะ ห้องน้ำ มีกระดาษอิหยังให้เฮาแล้วเรียบร้อยนะคะ ห้องน้ำสาธารณะ จำเป็นแบบห้องน้ำเคลื่อนที่อะค่ะ นี่ แม่พินเขาอยู่ แยกกันย่าง เพราะว่าแม่ปู่กับน้องขวัญย่างคนละสาย เดี๋ยวไปเจอกันอยู่รถ แม่น้อยบ่ได้ถ่ายให้เบิ่งเด้อค่ะ เขาเปิดเพลงไหมพี่น้อง มันถ่ายบ่ได้เลย มันโดนเพลงนะคะ เดี๋ยวเราไปเบิ่งกันว่าได้อีหยังแหน่อยู่บ้านเนาะ ชีสแบบใดแหน่ แม่น้อยก็บ่รู้ แม่น้อยก็ซุ่มเลือกไปซื้อไปนะคะ ซื้อกางเกงในให้หลาน แม่พินมีหลานสองคน อีปับกับอีเพชร ข่อยซื้ออัน เขาเอิ้นหยังล่ะ อ๋อ ลืมซื้อบ็อกเซอร์ ซื้อสีส้มให้อีผู้สองโต แม่พินซื้อให้อีเพชรกับอีปับ ไปบาดนี่ นี่เท่านี้แหละพี่น้อง ตลาดนัดแม่น้อย ตรงนี้มันบ่เปิดเพลง ทางพุ้นเปิดเพลงเลยถ่ายบ่ได้ ฮะ โอ้ย ซื้อเสื้อให้หลาน ซื้อกางเกงในให้หลาน น้อยใจจนเฮ็ดซิปกระเป๋าเงินขาดพุ้นบ่ ว่ามันหักเลย แต่ว่าอันขนมที่ถือนั่นบ่แม่นของหลานดอก ของเรา กลับมาแล้วพี่น้อง อยู่ในช่วงขนของลง แม่น้อยก็แวะเอาสตรอเบอรี่ไปให้ยายแล้วครึ่งหนึ่ง เหลือไว้กับของครึ่งหนึ่ง แล้วก็ให้ลูกชายพ่อใหญ่นำกล่องน้อยหนึ่ง ตอนนี้กำลังขนของลงไปเก็บบ้านแม่พินนะคะ แล้วเดี๋ยวแม่พินน้องขวัญก็จะไปดื่มบ้านแม่น้อยค่ะ เราเก็บของก่อน พ่อใหญ่ถ่าอยู่บ้านแล้ว เอาไปส่งให้แม่ใหญ่ก็บ่ได้ถ่ายคลิปดอกค่ะ เพราะว่ามันวุ่นวายซะเหลือเกินนะคะ เดี๋ยวไปเบิ่งว่าได้อิหยังมาหลังบทสุดท้ายฮอดบ้านเนาะ เมื่อยพี่น้อง นี่แหละค่ะ สตรอเบอรี่ ฝั่งหนึ่งให้ลูก ให้เมียเราไปแล้ว แล้วก็ให้ลูกชายเราไปแล้ว อยู่ในห้อง เพิ่นมารับเอาสตรอเบอรี่กับแม่น้อยแล้ว ค่ากล่องนี่ 10 โครนนะคะ แล้วก็สตรอเบอรี่กิโลละ 45 แม่น้อยซื้อทั้งหมด 260 ค่ะ ส่วนชีส อันนี้ก็ไส้กรอกจากตลาดนัด ตำเลยลูก หุงข้าวไหม จะหุงข้าวหรือจะลวกขนมจีน บอกมา เออ เดี๋ยวป้าหุงให้ข้าวเดียว นี่ค่ะ ซื้อไส้กรอกให้พ่อใหญ่สองอย่าง แล้วก็ชีส ชีสบ่คือกันดอกพี่น้อง ข่อยบ่กินชีส แต่ว่าข่อยก็เดาซื้อมา เพราะข่อยบ่รู้จักว่าอันใดเป็นอันใดดอก แต่ว่าอันนี้ฮู้อย่างเดียวคือว่าอันนี้เป็นชีสใส่ อันนี้ชีสใส่บักเขือเทศ แล้วก็ใส่เครื่องเทศค่ะ อันนี้ชีสหยังบุ อะไรลูก หาถุงเหรอ ถุงนี้ ถุงนี้แหละใส่ชีสมาถุงใหม่ เปล่า หนูจะเปลี่ยนถุงไง นี่ จำบ่ได้ ทั้งหมดนี่ก็เกือบ 500 ค่ะ ให้แกดูเหรอ ยัง เดี๋ยวจะไปให้แกดู ไปเบิ่งผู้บ่าว เขาอยากเบิ่งคนหล่อ Smakar bra. Skål, skål. Dricka vin, ha whisky. Nej, oh, fy fan. Ingen whisky. Äta whisky, måste sova snabbt, eller? Ja, jordgubbar är bättre. อ๋อ อันนี้ไม่ ลูกชายเพิ่น Jordgubbar blir inte sova. Öl har, ja, det vi har öl, men du inte plocka öl i kylen, eller? Jo. Ja, det tycker jag. ไหนแกว่าจะเอาใส่ตู้เย็นอยู่ได้ละเบียร์ นี่หนูเอามาใส่ให้ ที่หนูเอามาจากบ้าน นี่ไง เสิร์ฟเบียร์ก่อน อ่ะ Varsågod. โอ้ ขอบคุณมากครับ ขอบคุณมากครับ Dricka också idag. Bacardi, blanda med djur. Jordgubbar och bärs. Ja, jättestor. Smaka mycket. Jag har plockat och ätit också. Ja, ska ta dricka också. Mamma jätteliten. She ผอมมากๆ Din mamma. Ja, det, jag vet inte på svenska. Inte tjock. Små. ซื้อมาหลายแล้วก็เลยเอามาล้าง แล้วก็มาเฮ็ดเป็นมูสนะคะ สตรอเบอรี่มูส ง่ายๆเลยค่ะ ล้างสตรอเบอรี่บ่ต้องใส่น้ำ เพราะน้ำมันอยู่ในสตรอเบอรี่ก็มีกับน้ำที่เราล้างนะคะ แล้วก็ต้มให้มันเปื่อยๆ แล้วก็ถ้ามีเครื่องปั่นก็ปั่นให้มันเละๆนะคะ ให้มันข้นๆก่อนแล้วค่อยใส่น้ำตาล แค่นั้นเลยจบ ขมมาก หรือว่าเป็นแยม เอา เขาก็ต้องคนดิคุณหญิง แต่ป้าไม่ต้องใส่อันนั้นหรอก มันใส่อันนั้นกันนะ ขมเลย อันไหนขม หนูไม่รู้อ่ะ ว่ามึงบ่ส่ง มึงก็สิยกจึบ เห็นว่าแซ่บบ่บาดนี้คนแล้ว กินบ่เป็นมาโทษหน้าโทษหลัง แซ่ลงหัวเด้นี่ กินค็อกเทลบ่เป็น ใส่ว่าแซ่บบ่บาด บาคาร์ดีน่ะ ขม แม่นแล้วเจ้าของยกจึบน้ำเหล้าอยู่ทั้งเต็มก็แล่นขึ้นมาก่อนเนาะ มวลสารมันเข้มเนาะเหล้านะ ปุ่นนี้ นักวิทยาศาสตร์เกิดขึ้น มีฮอดมวลสาร มวลสาร ต้มมันเละๆเปื่อยๆก่อนพี่น้อง ถ้าเฮามีแนวปั่นนะคะ แนวปั่น มันก็สิเปื่อยเร็วขึ้น นี่แม่น้อยบ่มี เฮาสิเฮ็ดแบบโฮมเมดค่ะ นี่เพิ่งต้ม ต้มเคี่ยวไปเรื่อยๆค่ะ ให้น้ำในนี่มันละลายนะคะ ให้มันงวดเข้าไปค่ะ เอาแบบเข้มข้นโดยไม่ต้องเติมอะไรเลย เติมแต่น้ำตาลอย่างเดียวจบ ก็จะเคี่ยวไปเรื่อยๆก่อนนะจ๊ะ นะจ๊ะ เรียกอะไร มาเด้อ ไก่เหลือจากเปาะอันปิกนิก ตำแตงตำไมจ้า มาแม่ ตักข้าวมาแม่ ห้องทอง โอ้ย ไปเอาเสื้อในกูมาเล่นเฮ็ดหยัง เอ้า เอ้ย มือเขาหูหมดเลย ใส่หยังเป็นใส่หยังบัดนี้ นี่พี่น้อง แม่น้อยบ่ได้ใส่เครื่องบดเด้นี่ เนี่ย เคี่ยวไปเรื่อยๆก็สิเป็นแบบนี้จ้า เห็นบ่ เฮาเอานี่ตีมัน เอาตะกร้อตีมันซื่อๆ มันก็ละลายเรียบร้อย ยังบ่ได้ใส่น้ำตาลจ้ะ ว้าว เคี่ยวไปให้มันงวดค่ะ ให้มันงวดกว่านี้ นางเอาตะกร้อตี สงสัยจะเจ็บน่าดูเลยเนาะ เจ็บแข้งนะเนาะ หวดแข้งเนาะ แม่พินก็มามุกตลอดตลอดเลยพี่น้องเลย แรกๆต้มฮ้อนๆ ไฟเดือดๆ บัดนี้เฮาก็มาเปิดไฟกลางเคี่ยว เห็นบ่คะ เฮ็ดกินเองแซ่บแน่นอน เดี๋ยวเฮาค่อยใส่น้ำตาลให้มันงวดกว่านี้นะคะ กินกับแกล้มไป กินถั่วหลายอีก โอ้ย ถั่วตกหมดถุงเลยเนี่ย กินเม็ดเดียวถามหาน้ำเลย คันคอแงกเขา แม่พินนี่มักคัก เอาก็ของชอบ ซดบักแตงก่อน เดี๋ยวเฮาสิเติมน้ำตาลจั่งสิทายเบิ่งอีกเด้อ เผ็ดกับเผ็ดพี่น้อง เผ็ดไปนำ อีเออตำเผ็ดทั้งเทื่อจ้ะมื้อนี้ ใส่น้ำตาลทรายลงไปค่ะพี่น้อง หวานหน่อย หวานหน่อย หวานหลายอยู่ที่เฮาเด้อ ใส่ลงไปแล้วก็ซิมก่อนค่ะ อย่าฟ้าวทั่วพระได้ค่ะ ไม่ต้องรีบร้อนนะคะ ไม่ต้องรีบร้อน ใส่ลงไปแล้วก็คน บางคนเขาสิเอาส่ำนี้ แต่แม่น้อยสิเอาเหนียวกว่านี้จักหน่อย แม่น้อยสิเคี่ยว เคี่ยวไปอีก น้ำนวดหน่อย หนูก็เอาเหนียว หนูไม่เคย เพราะว่าน้ำในน้ำตาลมันก็ออกมาอีกเด้ เออ แล้วก็เคี่ยวลงไป นวดลงไป ซิมก่อนค่ะ แต่ทุกวันนี้ไม่ทำแล้ว ไม่มีใครกิน แซ่บ สตรอเบอรี่มันสดแล้วมันเปรี้ยวหวานพอดี เออ โอเค จากนั้นก็จะคนให้มันละลาย แล้วก็ให้มันงวดกว่านี้ เดี๋ยวเรามาเบิ่งบัดมันสำเร็จเด้อ อย่าใส่เกลือเด้อค่ะเด้อ ห้ามใส่เกลือเด้อค่ะเด้อ สตรอเบอรี่สดก็สิแซ่บอีกแบบหนึ่ง ถ้าเป็นสตรอเบอรี่ที่เราซื้อมาจากห้างก็เฮ็ดได้คือกันเด้อจ้ะ สตรอเบอรี่ที่แช่แข็งในห้างก็มาเฮ็ดได้คือกันจ้ะ ไม่แช่แข็งก็ได้ แช่แข็งก็ได้ เพราะว่าแช่แข็งมันจะถืกเด้ สีงามเข้างามเข้า เห็นว่ามันเคี่ยวเข้าเคี่ยวเข้า น้ำตาลยังบ่ละลายดี ซิมอีกสักก่อน เข้มข้นอยู่ แซ่บ รอแต่มันงวดจ้า บาดนี้ เสร็จแล้วจ้าแยม นี่เห็นไหม ไม่ต้องใส่อะไรเลย ทำอย่างที่แม่น้อยบอกนะคะ ได้เลย สิเป็นแยมผลไม้อิหยังกะซ่าง เฮ็ดแบบนี้ได้เหมือนกันหมดเลยจ้า อย่างแซ่บ สองกระปุก กระปุกนี้สิเอาขึ้นเหนือไปนำจ้า อันนี้สิให้ลูกชายพ่อใหญ่นะจ๊ะ เพราะว่าบางทีก็จะซื้อพันคอก้าอยู่ในห้าง หรือขนมแพนเค้กนั่นแหละค่ะ มาอุ่นให้พ่อใหญ่กินยามแลงได้เลยนะคะ น้องขวัญก็ว่ากินขนมปัง ก็ไปเผื่อหลานกินนำนั่นแหละ จะแซ่บเพราะมันเป็นสดๆ มันสิเปรี้ยวหวานเนาะ เปรี้ยวหวาน แซ่บพอดีเลย เป็นรสสตรอเบอรี่เป๊ะๆ น้ำตาลก็ใส่ตามที่พี่น้องอยากกิน แล้วก็ใส่ตามที่แม่น้อยบอกล่ะค่ะ ทำเหมือนกันนะคะ ลองไปทำดูเด้อ ง่ายๆ เราเคี่ยวให้มันเข้มข้นด้วยตัวมันเองเด้อ ไปแล้วค่ะ วันนี้ทั้งจากไปเก็บผลไม้มาแล้ว ไป หลายๆ หลายๆ ไปนอนก่อนเด้อ